สวัสดีครับแฟนๆ เช้าวันพุธที่ 8 ที่มื้อนี้เนาะ เมษา อากาศเทิงฮ้อนเทิงฝุ่น ว่าซั่น เอาตามมันเถาะ นั่นคือบรรยากาศธรรมดาทั่วไป สังคมบ้านเมืองกำลังวุ่นวายอยู่ต่างประเทศ อย่างไงก็ซ่างเขาเถาะ เอ้า นั่นมันเรื่องไกลบ้านไกลตัว ก็มีความจำเป็นอยู่ดอก มาเว้าเรื่องง่ายๆ ใกล้ๆ บ้านเฮานะ ผู้ลางคนว่า "พ่อใหญ่ป๋องมาเว้าเรื่องประเทศลาวนี่ไว้ม่วนดี" ว่าซั่น เอาม่วนจั่งใดล่ะ มันผู้บ่ม่วนก็บ่ม่วนเด้อ เอา บ่ต้องไปว่าลาวดอก ว่าคนเฮาทั่วๆ ไปนี่แหละ ขึ้นจอ ขึ้นปกไว้ ขี้ข้าตาขาว คำว่าขี้ข้าตาขาว มันมีมาแต่พ่อใหญ่ป๋องเกิดมาเป็นคนน่ะ ก็ได้ยินแล้วนะ ได้ยินแล้ว ความนี้นี่ เป็นความด่ากัน เว้าง่ายๆ ซะ ด่ากัน หรือสิเป็นการสอนที่เละแฮงๆ คนที่ถูกด่านี่ คนที่ถูกรับคำนี้ไปก็ค่อนข้างจะรับบ่ได้นะ เพราะว่ามันแฮง มันเอิ้นว่าบ่เป็นการสอน แต่เป็นการชี้นำ คันผู้ได้ยินนี่ เขาว่าให้เฮาติ มันเป็นการชี้นำ มันแม่นบ่ คำว่าขี้ข้าเนี่ยคือผู้รับใช้ ผู้รับใช้ เขาสั่งไปไส สั่งไปหยังก็ต้องเฮ็ด สิกุ้มทุนบ่กุ้มทุนบ่ได้เกี่ยวนะ มันขึ้นอยู่กับว่าผู้เขาใช้เห็นมูลค่า สิให้ 5 ให้ 10 สิฟรีก็แล้วแต่ นั่นคือคำว่าขี้ข้า ต้องเฮ็ด ตาขาวเด้ แล้วคนผู้นั้นน่ะนะ คนผู้นั้นเปียงยังค่อยได้ถูกรับใช้ ใช้ง่ายๆ ใช้ฟรีๆ ก็แล้วแต่ละ แล้วมันบวกคำว่าตาขาวเติมเข้าไปอีก มันสองดอก สองดอก ดอกแรกน่ะคือผู้ต่ำผู้ด้อย ดอกที่สองน่ะ ก็คือผู้บ่เป็นก้าว เอาซื่อๆ ซะ ไปเฮ็ดหยังก็บ่ค่อยสิประสบความสำเร็จ พาไปใส่เบ็ดก็ย้านงู ย้านเขี้ยว ย้านขอน ย้านน้ำเลิก ย้านน้ำตื้น ย้านนั่นตอดนี่ตอด นี่คือแหละ เอานะ คำว่าตาขาวนี่มันสิตามมา คือคนขี้ย้าน คันคนขี้ย้าน การประสบความสำเร็จนี่มันก็น้อยเนาะ มันก็น้อย มันบ่คือคนกล้าเด้ คนกล้าเนี่ย คนเสี่ยง เสี่ยงน่ะมันสิเสี่ยงด้วยความรู้ หรือว่าด้วยใจกล้าซื่อๆ ก็แล้วแต่ แต่ว่าอันก็ถือว่าเขากล้าไว้ก่อน คันเขาประสบความสำเร็จอะ เขาสิบ่ได้รับคำว่าตาขาวตามมาบัดนี้ โอ้ บักนี้มันกล้าเว้ย มันใจเว้ย สิได้รับการยกย่องเชิดชู คนจั่งซั้นก็สิฮึกเหิมต่อสู้ รู้ถึงความสำเร็จเจ้าของ ย้อนความกล้านี่ละ เขาก็ต้องหาวิธีการล่ะ คำว่ากล้านี่มันก็ต้องเรียนรู้ มันก็ต้องศึกษา เบิ่งว่างูเงี้ยวเขี้ยวขอนงูหยังล่ะ คันขี้ตาขาวนี่เห็นงูเรียกเสี้ยกก็ตื่นตกใจแล่นไปใส่เบ็ดนะ อันเบ็ดดิ้นดึงๆ อยู่นี่ยกขึ้นมาให้งูปลากินซื่อๆ ถิ่มทั้งเบ็ดแล่นนี่ นี่แหละ นี่คือคนตาขาว คันคนเขารู้จักความ เขามีสติ ยกขึ้นมา โอ้ย งูปลา ห้วย มึงกินปลากูติ เอามึงไปปิ้งเลย นั่นล่ะ คือคนบ่ตาขาวนะ นั่นล่ะ คำสองคำนี่ มันก็ต้องพิจารณา คันคนกลางนี่ก็ต้องพิจารณา ว่าสมควรถืกเขาด่าว่าจั่งซั้นบ่ หรือผู้ด่าลูกน้องลูกแหล่งลูกหลาน มันสมควรด่าคำนั้นบ่ และให้มันจำบ่ เดี๋ยวเปรียบเทียบให้มันได้บ่ว่า มึงสมควรแล้วนะ เห็นบ่ล่ะ ผู้เขาได้ เขากล้า เขาใจ เขาคิด เขามีวิจารณญาณ ไปใส่เบ็ดนำกันเขาก็ได้หลายกว่า เฮ็ดหยังเขาก็ได้หลายกว่า ประสบความสำเร็จได้การได้งาน เอามาสอนกันต่อได้ คันคนบ่เป็นตา ได้ยินคำคำนี้ก็หงอยหนี ซังเขา เคียดให้เขา คนประเภทนั้นบ่ได้พัฒนาตัวเองนะ นั่นล่ะคือคำคำนี้ บัดนี้มันเปียงจั่งค่อยไปตกอยู่ประเทศลาวซุมื้อนี้ เพราะว่า การสอนคน มันก็มีพัฒนาการไปแล้ว เขาสิบ่สอนกันด้วยคำรุนแรง มันละมุนละไมกว่าเก่า คำสอนคนนี่ เขาสิชี้นำว่าด้วยเหตุด้วยผลมันสิมานำกัน ให้เข้าใจ ให้มีเหตุมีผล ชี้ว่าประสบความสำเร็จจั่งใด เฮ็ดจั่งใดนะ มันสิเป็นการสอน มันสิบ่ด่าเอาโลด คันอยู่ทางลาวนี่ ก็คือเว้าซื่อๆ ซะ ลาวกับไทย เมื่อสมัยยุคเอารุ่นพ่อใหญ่ป๋องนี่ก็ได้ ตั้งแต่ปี 2500 เอา 500 ซะง่ายๆ ประเทศลาวกับประเทศไทยนี่นะ มีความเจริญใกล้เคียงกัน บ่ได้หมายความว่าเวียงจันทน์กับกรุงเทพฯ นะ เอาทั่วไป ถือว่าเวียงจันทน์นี่ก็เป็นภาคอีสาน ปลายภาคอีสาน แต่ว่าเขาไปเป็นประเทศลาวแล้ว หนองคายบ่ได้เจริญเท่าเวียงจันทน์ เพราะว่าเวียงจันทน์เป็นเมืองหลวง คนในบ้านในเมืองประเทศไทยเนี่ย คนที่เพิ่นเลิกจากเฮ็ดไร่เฮ็ดนาไปหารับจ้าง เขาก็รับจ้างในเมืองแม่นบ่ล่ะ เขาก็ข้ามไปฮอดเวียงจันทน์ ไปทำมาหากิน ไปรับจ้าง มีวิชาชีพก่อสร้าง หรือสิไปค้าไปขาย แม่นบ่ มีไก่มีหยังก็เฮ็ดอุตสาหกรรมจากประเทศไทยส่งไปขายประเทศลาว แล้วก็ไปตั้งรกรากอยู่ในประเทศลาวก็เยอะแยะไป ทำมาหากินพอกัน บ่ได้วัดว่าไทยลาว ไปมาหาสู่ตลอดชายแดน คันเป็นพี่น้องกันระหว่างบ้านต่อบ้านนะ คืออย่างเมืองเลยอย่าง บ้านต่อบ้าน น้ำเหืองน้ำหยังต่อกัน ก็เที่ยวไปเที่ยวมา ซื้อเหล้าซื้อไก่แลกหยังกัน เป็นธรรมดา เป็นญาติพี่น้องนะ ทำมาหากินเป็นพื้นๆ บ่ได้ว่าไผเป็นไผ บ่ได้เอิ้นว่าเจ้าเป็นลาว เจ้าข้อยเป็นไทย บ่ได้ว่าหยัง เพราะว่ามันพอปานกัน ศักดิ์ศรีฐานะประเทศก็บ่ได้ต่างกัน แลกบ้านเจ้าก็บ่มีไฟฟ้า บ้านข้อยก็บ่มีไฟฟ้านะ เลยบ่มีความแตกต่าง หลังจากเกิดการปฏิวัติคอมมิวนิสต์ ประเทศไทยก็สู้คอมมิวนิสต์ในประเทศลาว ก็สู้คอมมิวนิสต์ในประเทศลาว สู้ไปสู้มาลาวกลายเป็นคอมมิวนิสต์ 100 เปอร์เซ็นต์ ไทยสู้คอมมิวนิสต์ชนะ เปิดการค้าการขาย เปลี่ยนสนามรบเป็นสนามการค้า เขมรลาวเป็นคอมมิวนิสต์ แต่ว่าเขมรเลือกตั้ง คอมมิวนิสต์เลือกตั้ง ลาวเป็นคอมมิวนิสต์จริงจัง ชื่อว่า สปป.ลาว คอมมิวนิสต์ แต่ว่าชื่อว่า สปป.ลาว นะ คนลาวก็จะบ่ฮู้ล่ะ ส่วนหนึ่งก็บ่ฮู้ว่าประเทศเจ้าของเป็นคอมมิวนิสต์นะ ก็นั่นล่ะ มันก็เลยเกิดแยกการบริหารจัดการประเทศขึ้นมา ประเทศไทยเขาก็ นายกรัฐมนตรีที่ขึ้นมาเว้าก็คือ ชาติชาย ชุณหะวัณ นะ รบกับเขมรแล้ว เฮ้ย เลิก เลิก เลิกรบ เลิกรบ มาเปลี่ยนสนามรบเป็นสนามการค้า ค้าขาย ประเทศไทยก็เจริญกว่าเขมร ก็ไปซอยเขมรจัดตั้งรัฐบาล ซอยไล่เขมรแดงออก เอ้า เลี้ยงเขมร ซุมมันยังอยู่ในเขตแผ่นดินไทย ซอยออกกฎหมาย ซอยไปสร้างโรงงานอิหยังต่างๆ เขมรก็ได้อานิสงส์จากการค้า บัดนี้ลาวถูกปกครองด้วยเวียดนาม ด้วยแกวเหนือ ในขณะที่เวียดนามเขาก็เป็นคอมมิวนิสต์พอๆ ใกล้ๆ กันนั่นละ แต่ว่าเขาปกครองตัวเอง มันสำคัญอยู่ตรงนี้ เขาปกครองตัวเอง แล้วสิเทียบปริมาณเขาก็บ่มีแนวสิเทียบ ปริมาณของเขาตอนนั้นเขานี่ คนเขาก็หลายเป็น 30 ล้านแล้ว ในขณะที่ลาวมีอยู่แค่ 3 ล้าน แล้วบ่ได้ปกครองตัวเอง ให้แกวเหนือ ให้คอมมิวนิสต์เหนือมาปกครอง ปกครองโดยท่านกรรมกร เว้าเลยว่าเป็นกรรมกร คนที่ต่อสู้ปฏิวัติเป็นกรรมกรล้วนๆ ที่รังเกียจการปกครองของเจ้าขุนมูลนายลาว ที่ว่าคอมมิวนิสต์นั่นล่ะ เขาสั่งสมให้รังเกียจ เพราะว่าเขาสิได้มาปกครอง ก็เลยไล่คนร่ำคนรวย คนมั่งคนมีเศรษฐี คนมีวิทยาฐานะ ความรู้ความสามารถออกนอกประเทศให้เบิด จักไล่เขาหรือเขาอยากหนีเองก็แล้วแต่ล่ะ มันอยู่กันบ่ได้ เพราะว่าถ้าเขาอยู่เขาก็อยากปกครองโดยประชาธิปไตย นั่นล่ะ คนจำนวนนั้นก็สูญหายไปจากประเทศลาว มีตั้งแต่คนที่สิรักษาอำนาจ ปูอำนาจการปกครอง อย่าหืออย่าอือ การพัฒนาประเทศก็เลยบ่เกิดนะ เพราะว่าประเทศพัฒนานี่ส่วนมากเขามันเป็นประเทศที่เขาอยู่ในโซนประชาธิปไตย ผู้ใดเฮ็ดได้หลาย ผู้นั้นก็ได้หลาย ผู้นั้นก็มีหลาย บ่ได้บังคับยับยั้ง ประเทศคอมมิวนิสต์คิดตั้งแต่ว่าเฮ็ดนำกันกินนำกันนะ แบ่งกันกิน เอิ้นว่าเป็นพี่เป็นน้อง อย่าให้ผู้ใดมีก็ผู้ใด นั่นคือรัฐบาลคิดไว้ว่าจั่งซั้นนะ ก็เลยบ่ไปไสมาไส ลักตั้งแต่การปกครอง เอาตั้งแต่ระเบียบการปกครองมา คือว่ามาฟรีซเลย คือว่าแช่แข็งประเทศไว้เป็นเวลาจักปี จากปี 2518 นะ ปฏิวัติกันนั่นละ จากปฏิวัติ เจ้าสิตั้งเป็นประเทศลาวปีใดก็ซ่าง นั่นละข้อมูลไว้ มาจนปี 2000 เพิ่นก็ใช้ระบบ คส. เด้นะ ถึง คศ. 12013 จั่งค่อยได้มาเปิดประเทศ จั่งปางขึ้นมาเบิ่งโลกภายนอกเขา บ่ได้เฮ็ดหยัง การพัฒนาในประเทศบ่มี มีแต่การปกครอง ไปจับผู้ใดผิดใจเจ้าของอย่างเดียว บ่มีการท่องเที่ยว บ่มีการพัฒนา บ่มีคบค้าสมาคมกับผู้ใด ปล่อยให้ประชาชนเป็นแง่เป็นแลนเป็นเต่า หาอยู่หากินในป่า บ้านเฮาที่กว้างขวาง บ่อึดแนวอยู่แนวกิน บ่ต้องห่วง เข้าป่าหาหน่อไม้ หาเห็ด หากุ้ง หาหอยกินสบาย บ่อึด ก็แม่นก็แม่นแหละแหม เรื่องส่ำสิอยู่สิกินนี่นะ ส่ำสิอยู่สิกินนี่ เจ้ากินไป 100 ปี มันก็บ่เบิด แต่ว่าโลกภายนอกเขาพัฒนาเด้บัดนี้ โลกภายนอกเขาพัฒนา แต่การพัฒนา พอเปิดประเทศมาเห็นการพัฒนาก็ตกใจซะแล้ว ปะโธ่ ตั้งแต่กี้กับประเทศไทยเมื่อจ้ะ อัน 30-40 ปีมาแล้ว ตะกี้เคยคือกัน บัดนี้ต่างเก่าไปหลาย ตะกี้ลาดยางอยู่ในเมืองก็มีคือกัน ประเทศไทยก็ซ่าคือกัน ตะกี้ แต่ว่าประเทศไทยเขาพัฒนามาทุกปี มันจะมีของใหม่ๆ เกิดขึ้นมาเรื่อยๆ เรื่อยๆ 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 ตามโยก ตามโลกวิวัฒนาการของโลกเขา ถึงมันสิช้ากว่ายุโรป ช้ากว่าญี่ปุ่น เกาหลีก็ตาม แต่วิวัฒนาการมันก็พัฒนาไปของมันเรื่อยๆ ดีขึ้น เทียบกับประเทศลาวนี่ เทียบกันบ่ติด เพราะว่าลาวบ่คบผู้ใด อาศัยแต่ไทบ้านไทเมืองหาอยู่หากินในป่า แล้วก็มีแต่การปกครองคอมมิวนิสต์อย่างเดียวนะ เปิดประเทศขึ้นมา สิมีการให้ผู้อื่นมาพัฒนาเจ้าของมานี่ มันข้ามยุคข้ามกาลเวลาไปหลาย จนบ่รู้ฟ้ารู้เหนือรู้ใต้ บ่รู้หยังทั้งหลาย มาตกตื่น ประเทศภายนอกเขาเข้ามา ประเทศจีนเข้ามา เขาไปไกลแล้ว เขาไปไกลจนว่าคิดบ่ออกแล้ว บอกง่ายๆ ซะว่าวิวัฒนาการนี่ จั่งการสื่อสารนี่ ลาวก็เคยมีอยู่ดอก ก็ติดต่อกับประเทศไทย ก็อ่านหนังสือพิมพ์ไทย เบิ่งทีวีไทย เบิ่งทีวีขาวดำ ก็ช่องไทยๆ ทีวีตู้ แล้วประชาชนที่สิเบิ่ง ที่มีโอกาสได้เบิ่งทีวีนี่ มีแต่คนในเมืองแม่นบ่ คนบ้านนอกก็มีโอกาสยาก ลางคนฮอดบ่เคยเห็นทีวีตู้ มาเห็นทีวีจอแบนเลย บางคนบ่ฮอดเห็นทีวีจอแบน มาเห็นมือถือเลย มาได้เบิ่งทีวีอยู่ในมือถือ เห็นบ่ นั่นล่ะ คือการมันข้ามยุคมาหลาย คนไทยเขาสิเห็นทุกขั้นตอนเด้ ทุกขั้นตอน ทีวีขาวดำน้อยๆ ทีวีตู้ใหญ่ขึ้นมา อิหยังขั้นตอนมันสิมี ค่อยมีค่อยมา มีระบบเทเลแกรม มีการอิหยังจดบงจดหมาย มีนะ การสื่อสารมันสิมีขั้นตอนมา มันบ่ได้ข้ามไปเลยว่าซั่นเถาะ แต่ว่าของลาวนี่มันสิข้ามช่วงไปเลย มันก็บ่ได้ทุกคน คันคนในเมืองเขาสิเห็นอยู่ ก็คืออยู่ในนครเวียงจันทน์ เมืองใหญ่ๆ นี่ก็คือกันนั่นล่ะ แต่พูดถึงว่าคนส่วนมากบ้านนอกบ้านนา ที่ว่ายังเป็นอยู่ พอมาฮอดยุคใหม่ๆ นี่ ยุคโซเชียลนี่ มันยังเป็นที่รู้กัน เอามายุคนี้เลยล่ะ รู้กัน โซเชียลมันก็มีเข้ามาได้ เพราะว่ามันเป็นสื่อทั่วโลก มันบ่ต้องไปพัฒนาอินฟราสตรักเจอร์ เจ้าต้องมีถนนลาดยางใส่กันซะเด้อ เขาสิมีโซเชียล บ่แม่นนะ บ่แม่น เขาไปปักเสาแล้วก็มีโลด เจ้าได้เว้าโทรศัพท์มือถือ โทรศัพท์สายบ่เคยได้ใช้ ได้ใช้มือถือเลยนะ ข้ามมาเลย สะดวก พอลางคนโทรศัพท์ธรรมดาบ่ได้ใช้ ได้มาใช้สมาร์ทโฟนได้เทื่อเดียวเลย ก็มีเยอะแยะไปนะ เกิดมาบ่ได้มีหยังทั้งสิ้น พ่อและแม่บ่เคยรู้จักมาก่อน ลูกเกิดมาได้ใช้ นี่ล่ะ มันก็ความรู้ที่หายไป ประวัติศาสตร์ที่หายไป ก็มาเทียบรุ่นกับคนไทยบัดนี้ อันนี้พูดถึงว่าคนลาวบ้านนอกเด้อ บ่แม่นคนลาวในเมืองเด้อ พอมาเฮ็ดโซเชียลเป็นก็ขึ้นมาลงมาเสียงขึ้นมานะ เพราะว่าประวัติศาสตร์ที่หายไป บ่รู้ว่าพัฒนาการนี่มันข้ามหยังมาแหน่ ก็มาต่อล้อต่อเถียง เอ้ย กูก็มีมือถือ กูก็มี นั่นเหลียวเห็นตึกสูงใหญ่ โอ้ ประเทศลาวมีตึก 30 ชั้นก็มี 20 ชั้นก็มี รถไฟฟ้าก็มี อ้างมาอ้าง เพราะเพิ่งได้ออกมาโลกกว้าง คนไทยเขาก็เลยว่ามนุษย์ถ้ำ มนุษย์หยัง เขาก็ว่ากันไปนะ เพราะว่าบ่รู้ฝั่งรู้ฟ้า บ่มีประวัติศาสตร์ ประวัติศาสตร์มันหายไป คนไทยเขามีรถไฟขี่มาตั้งแต่รถไฟเติมถ่านนะ รถไฟใช้ถ่าน ใช้ถ่านไม้เติม หม้อน้ำปูดๆ รถไฟแล่นมา ควันดำปื้อๆ นั่นคือรถไฟที่เจริญทันตามยุคตามสมัย ประเทศลาวบ่ได้ใช้โอกาสนี้ มีประเทศจีนมาลงทุนให้ รถไฟฟ้าปืดมาเทื่อเดียว รถไฟฟ้าความเร็วสูง เท่เลย เท่ ประเทศไทยเขาก็กำลังสร้าง แต่ว่าเขาบ่ได้ฟ้าว เขาบ่ได้ตื่นประเทศ เขาบ่ได้ตื่นรถไฟ รถไฟเขาเนี่ยหักหน่อไม้หักหยัง ขี่จับกบจับเขียด ขี่รถไฟเข้าไปในเมืองไปค้าไปขาย แล้วก็เดินทางกลับบ้านด้วยรถไฟ นั่นคือเริ่มต้นรถไฟ บัดนี้รถไฟลาวไฮโซมาเลย จะขนสินค้าข้ามประเทศ ผู้โดยสารนั่งติดแอร์ โดยสารติดแอร์ คือจริงๆ แล้วมันเป็นรถไฟยุโรป มันเป็นรถไฟที่ประเทศที่เขาพัฒนาแล้ว ประเทศญี่ปุ่น ประเทศยุโรปที่เขาเดินทางเข้ามาทำงานออฟฟิศ คนออฟฟิศเท่านั้นที่ใช้รถไฟ รถไฟประเทศลาวนี่ ในยุโรปนะ คนออฟฟิศเขาเดินทางมาทำงานไปกลับได้ 100-200 กิโล เขาบ่ต้องมาอยู่ในเมือง นั่นคือจุดประสงค์ของรถไฟสมัยใหม่ มันบ่คือรถไฟประเทศไทยที่มันเริ่มต้นมาจากขายหน่อไม้ ขายได้สิ่งได้ของก็เอาขึ้นรถไฟมาขายในเมือง สายมาก็นั่งกลับบ้าน นั่นมันเป็นการขนส่งสาธารณะพื้นฐานจริงๆ นะ มันแตกต่างกัน นี่คนลาวก็เอามาอวด คนลาวเห็นว่ารถไฟมาผ่านบ้านเจ้าของ เอามาอวดโก้เท่เร็ว ประเทศไทยบ่ทันมีรถไฟความเร็วสูง ก็มาอ้างกันอยู่พักหนึ่ง เมื่อรู้ความจริงว่ามันบ่เวิร์กสำหรับประชาชน มันเวิร์กอยู่สำหรับการธุรกิจ สำหรับนักท่องเที่ยว สำหรับการขนถ่ายสินค้า มันก็เวิร์ก แต่ว่ามันบ่เหมาะสำหรับประชาชนทั่วไป เพราะว่าค่าใช้จ่ายมันแพง มันบ่แม่นเจ้าสิขี่ไปทำงานแล้วก็กลับมาบ้านได้ เจ้าสิเอาอุ้มแพะอุ้มแกะ เอาหน่อไม้เอาหยังใส่บ่ได้ บ่ได้ มันบ่คุ้มค่า เขาสิบ่ให้นะ มันสิว่ามันเป็นของคนรวยก็ว่าได้ สิเป็นของคนจนก็ได้อยู่ แต่ว่าคนจนคือไปเที่ยว มันบ่เป็นชีวิตประจำวันนั่นนะ นั่นก็คือสิ่งที่เพิ่นได้มา ก็เป็นหนี้เป็นสินเนี่ย เบื้องหลังมาก็บ่ได้ปลื้มปานใด เพราะว่ามันเฮ็ดให้ประเทศติดกับ เขาว่ามันเป็นแทร็ป มันเป็นกับดักรายได้ ได้มาแล้วประชาชนบ่สามารถที่สิได้ประโยชน์เท่าที่มันจุดประสงค์ ตกลงแล้วนะ เอา ก็ซูซี่กันไปละ ได้เป็นหนี้แล้ว แล้วเดี๋ยวงอขึ้นมา เรื่องหน้าปกขี้ข้าตาขาวเนี่ย มันหมายความว่าจั่งใดบัด ก็นั่นแหละ ก็ความที่คนลาวที่ว่า ขาดประวัติศาสตร์การพัฒนาประเทศมา แล้วได้มาเห็นประเทศไทยก็เอามาเทียบกับประเทศไทย คนไทย ว่าเจ้าของมีหยังก็เอามาตื่นมาท้วงมาเทเลย รถหลายขึ้น มีสะพานข้าม อันแรกเอามาฉลองเปิดใหญ่ยัง 2-3 ปีมัน ก็มาท้วงมาถ่ายรูปขึ้นโซเชียล โอ้ ประเทศไทยมีหรือไป เอ้า คนไทยเขาก็ เอ้า มันยังหั้นในลาว มันยัง ประเทศไทยเขามีมา โอ้ย ว่ามัน 50 ปีแล้วติ อันที่แรกอะนะ มันบ่แม่นสะพานคนย่างแล้วซุมื้อนี่ สะพานประเทศไทยน่ะ มันเป็นสะพานให้รถข้าม สะพานให้รถเดินทางระหว่างเมืองแล้ว มันบ่แม่นสะพานคนข้ามทางเด้อ สะพานประเทศไทย เจ้าสิเอาจัก 100 กิโลนะ เจ้าสิเอาจักสายนะ เขาเฮ็ดของเขาเอง เขาบ่ได้เป็นหนี้เป็นสินเป็นหยัง คนลาวที่ขาดประวัติศาสตร์ของประเทศไปนะ ออกจากหักหน่อไม้มา มาเห็นสะพานข้ามถนนก็ปะโท้ มีสะพานข้ามถนนอย่างดี บ่ต้องท่ายาก ก็มาคุยเลย โดยบ่มีประวัติศาสตร์ ว่าประเทศบ้านข้างบ้านข้างเมืองเขาเนี่ย เขาไปฮอดไสแล้ว เขาไปฮอดไสแล้ว นั่นล่ะ มันก็หลายปีมา หลายอย่างมา ก็เฮ็ดมาให้ประกาศออกโซเชียลมาเรื่อยๆ คนไทยเฮาก็เลยได้ไปเห็นนำ ประกาศเวียงจันทน์มีส้วมครบแล้วซั่น เอ้า ส่ำนี้ก็มาประกาศติ เสีย ว่าเจริญแล้ว พ้นทุกข์แล้ว ว่าซั่น ประกาศเขตพ้นทุกข์ พ้นทุกข์ของประเทศลาวนี่ เขาก็ไปเบิ่งเนาะว่าพ้นทุกข์นี่คือหยัง สิว่าครอบครัวนั้น ครอบครัวนั้น ครอบครัวในหมู่บ้านนี่ มีแป้งนัวกับเกลือครบทุกหมู่บ้าน แสดงว่าพ้นทุกข์แล้ว คันสิว่าจั่งซั้นก็ได้ มีกิน มีเกลือ มีแป้งนัว อยู่ในครอบครัว พ้นทุกข์ เอิ้นว่าพ้นทุกข์แล้ว หรือว่ามีส้วมแล้ว พ้นทุกข์นะ ก็แล้วแต่เพิ่นสิเอากติกาหยังล่ะว่าเพิ่นพ้นทุกข์นะ โดยที่ประเทศไทย เขาบ่ได้เห็นประกาศได้ว่าจั่งซี้นะ บ่ประกาศ รัฐบาลนี่สิบ่ได้เอามาเว้าเลยล่ะ เรื่องซี้ เขาก็ไปเบิ่งกัน แล้วความเป็นคนลาวกับคนไทย พื้นถิ่นบ้านนอกต่อบ้านนอกนำกัน ซุมื้อนี้ มันก็ยังแตกต่างกันอย่าง สิว่ามโหฬาร หรือว่าไกลชั้นก็ได้ เพราะว่าประวัติศาสตร์การพัฒนาประเทศไทยมันมีมาต่อเนื่องล้วนตลอดเวลา คนบ้านนอกบ้านนาเข้าในเมือง มีไฟฟ้า มีประปา มีหยังมาโดนแล้ว ลึ้งมาโดนแล้ว 30-40 ปีมาแล้วนะ เขาได้เห็นแล้ว คนได้เข้าเมืองออกเมือง ผ่านถ่ายเทไปมา ลูกหลานไปเรียนหนังสือหนังหาจบมา คนเข้าคนออกทุกหมู่บ้าน บ่ว่าใกล้ว่าไกล ความแตกต่างระหว่างคนในเมืองในนอกเมือง บ่ได้แตกต่างหยัง ไผกลับไปจากในเมืองเขาก็ว่า เออ มันคือโก้แท้ ไปอยู่ในเมืองมา เรียนหนังสือกลับมา จบชั้นนั้นชั้นนี้นะ คนลาวนี่บ่ได้ บ้านนอกนะ พูดถึงบ้านนอก บ้านนอก คันคนเข้าไปแปลกๆ บ่คือไทบ้านเจ้าของ นุ่งเสื้อผ้าแต่งตัวบ่คือไทบ้านเจ้าของ ผู้เฒ่าผู้โถก็สิมองแล้วบัด ผู้เฒ่าผู้โถนี่เอาตัวเองเป็นเกณฑ์เด้ เอาตัวเองเป็นเกณฑ์ เอาตัวเองเป็นใหญ่ ว่าลูกหลานคนนั่นจะต้องคือเจ้าของนะ แต่งตัวจั่งใด เสื้อผ้าจั่งใด นุ่งจั่งใด ก็ต้องมองทรงผมจั่งใด คันผู้มาแปลกๆ สิงตาน้อยเบิ่งแล้ว ว่าบ่ถืกตากูแล้ว นินทากัน นินทากัน คันนุ่งเสื้อแปลกๆ ไป นุ่งส่งยุ่งส่งยีนขาดๆ เขิดๆ คือจั่งคนบ้านเฮาซุมื้อแฟชั่น มันรู้ถึงกัน เขาก็บ่ว่าหยัง อันนั้นบ่ได้ นุ่งส่งขาดยีนขาดชิ้นเหี่ยนไปนี่ ปะทุ มึงทุกข์มึงยากมาแต่ไสนะ กระท้วงกระตื่นกัน บูลลี่กัน แปลกบ่ได้ ต้องฟีดกันไว้จั่งซั้น เพราะว่าเพิ่นบ่เคยเห็นของแปลก บ่เชื่อมั่นในของแปลก เชื่อตั้งแต่ว่าอยู่จั่งใดจะต้องอยู่ไปจั่งซั้น บ่ยอมรับ วิวัฒนาการ นั่นล่ะ ก็เลยเอาแต่ผู้เฒ่า เอาตั้งแต่ว่าคนในบ้าน ผู้ใดเป็นไอดอลอยู่ในหมู่บ้านก็เชื่อผู้นั้นผู้เดียว พาปลูกหยังก็ปลูก พาเลี้ยงหมูก็เลี้ยงหมู พาปลูกบักถั่วก็ปลูกบักถั่ว พาเฮ็ดหยังก็เฮ็ดอันนั้น เพราะความรู้มันอยู่จุดศูนย์กลางผู้หนึ่งผู้เดียว ของแต่ละหมู่บ้าน หมู่บ้าน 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 พาซื้อทองก็ซื้อ พาขายทองก็ขาย เพราะว่าเชื่อผู้เดียว บ่ยอมรับความรู้ บ่ได้ศึกษา เอาความรู้มาประกอบร่วมกันมากมาย สิเอาหลักไอดอลผู้เดียว ผู้เพิ่นเชื่อถือ นั่นคือเขาบ่มีความหลากหลาย ข้อสำคัญ มันจั่งค่อยมีการต้มตั๋วหลอกลวงขึ้นมา เพราะว่าเชื่อผู้ใดก็ไปเชื่อเอาโลดโดยจริงจัง เชื่อมั่นก็เชื่อไปเลย นี่แหละ มันจั่งค่อยเกิดคำว่า ลาวตาขาวขึ้นมา ตาขาวนี่คือคนด้อยปัญญา ด้อยปัญญา เชื่อหยังก็เชื่อ เชื่อบุคคล บ่ได้เชื่อเหตุ เชื่อผล บ่ได้เชื่อความรู้มวลรวมทั้งหลาย คันได้เชื่อผู้ใดแล้วก็ยอมเป็นขี้ข้าเขาเลย เขาบอกหยังซี้ซ้ายซี้ขวาเฮ็ดนำเขา ว่าเขาสิตรงไปตรงมา มันก็เลยมีความเป็นขี้ข้าอยู่ในโต เพราะว่าไปเชื่อคน เชื่อคนคนเดียว อยู่ในกลุ่ม อยู่ในคณะ คันหัวหน้าว่าไหนว่าไปเลย ลูกน้องก็บ่ต้องเรียนหยังหัวหน้า ว่าลูกพี่ว่าไหนว่าตาม ลูกพี่สั่งหยังก็สั่งได้ นั่นมันก็เลยตกเป็นขี้ข้าของผู้นำ หรือของหมู่บ้าน หรือขององค์กร คันใหญ่ขึ้นก็จั่งซั้นน่ะ คือผู้นำเป็นใหญ่ สั่งซ้ายสั่งขวา บัดนี้ผู้นำมันบ่ได้ตรงไปตรงมาเสมอไป แม้ตั้งแต่พระก็ยังเห็นแก่ได้เจ้าของแม่นบ่ ล่อให้คนทำบุญก็เอาเงินเข้าถุงเจ้าของ คนธรรมดาก็คือกัน ล่อเอาเงินเข้าถุงเจ้าของ เอ้ย มึงไปเฮ็ดนั่น มึงไปเฮ็ดนี่ ปลูกนั่นปลูกนี่ เขาเว้าไป เขาสั่งไป เพื่อว่าผลประโยชน์ของเขา อันนี้มันเป็นธรรมชาติของมนุษย์ทั่วไป มันบ่มีคู่แข่งในลาว แต่ประเทศไทยเขามีคู่แข่ง เขาบ่ได้เชื่อคนคนหนึ่งคนเดียว เขาฟังมากๆ มีผู้ใดไปนำเสนอให้ผลประโยชน์หลาย เขาก็เอา เอ้ย ปลูกข้าวดี ปลูกอ้อยดี ปลูกมันดี เฮ็ดสระเลี้ยงสวนผสมดี เฮ็ดเลี้ยงปลาดี นำเสนอเหตุผล มีตัวอย่างมากมาย น่าเชื่อถือ ความรู้มันลึกซึ้งกว่ากันนะ แต่ลาวบ่เป็นจั่งซั้น ฟังมาจากคนคนเดียว หมู่บ้านหมู่บ้านหนึ่งนะ พูดถึงว่าไทบ้านนอกใส่กันนะ ไทในเมืองก็อีกเรื่องหนึ่ง ไทในเมืองเขามีตัวอย่างให้เห็นอยู่แล้ว คือกันทั่วประเทศ ประเทศลาว ประเทศไทยคือกันเบิด แต่ว่าคันเป็นไทบ้านนอก มันเขาเรียกว่าไกปืนเที่ยงทั้งหลายนะ สิเอาแต่ตัวอย่างแบบนั้น ผู้ใดเฮ็ดประสบความสำเร็จอันใดก็โห่เฮ็ดนำ บ่รู้ว่าดีลของคนคนนั้นคือหยัง เขาก็เอาพ่อค้ามาซื้อถืกๆ เพราะว่าบ่ได้รู้หยังไปจากเขานะ เอาไปมาก็เป็นแหล่งเขา เป็นขี้ข้าเขา เขาชวนเฮ็ดหยังก็เฮ็ด ผลประโยชน์มันก็ตกอยู่กับผู้มั่งผู้มี นั่นล่ะ เพราะว่าการเรียนรู้ การเชื่อถือ มันมีอยู่เท่านั้น นี่คือความเป็นผู้ใดถูกหลอกถูกลวงถูกหยังมันน่ะ คำนี้บ่ต้องไปเอาไปด่าหรอก เอาไปว่าเจ้าของตกอยู่ในสภาวะนี้บ่ เจ้าของเป็นขี้ข้าตาขาวบ่ มันจั่งค่อยบ่มั่งบ่มี ตกเป็นถูกหลอกถูกล่อถูกดึงจมูกไปเรื่อย นั่นละ คำนั่นละ สัญลักษณ์นั่นละ มันอยู่ในจิตตัวเจ้าของ บ่ต้องเข้าหูดอก ต้องสำนึกเอาเอง ว่านั่นล่ะคือคำว่าขี้ข้าตาขาวเนี่ย มันอยู่กับผู้ใด บ่ต้องให้มันมาเข้าหูเจ้าของ บ่ต้องให้เขาว่าเขาด่าเจ้าของ คันผู้ประสบความสำเร็จ ผู้มั่ง ผู้มี ผู้มีอนาคต เขาบ่เอาใส่หูดอก คำนี้ ความเนี่ยมันสิถูกป้องกันโดยความสามารถของเขาเองนะ ประสบความสำเร็จมันเป็นใบประกาศของโตไผโตมัน คันคนโง่ ถูกต้ม ถูกหลอก ถูกลวงอยู่เรื่อย บ่ว่าแต่ว่าคำว่าขี้ข้าตาขาว โตมึงนั่นละ โตมึงนั่นละ แบกรับภาระนั่นอยู่เต็มๆ ก็เพราะว่าบ่มุม เอาโตบ่รอด เลี้ยงโตบ่รอด หาอยู่หากินบ่รอด เป็นหนี้เป็นสิน ไปยืมเขามาก็ใช้หนี้ใช้สินเขาอีลุงตุงนัง ยืมดอกร้อยละ 10 บาท ร้อยละ 20 บาท ถึงบังคับขู่เข็ญอยู่ตลอดเวลา บ่เคยแพ้ บ่เคยพ้น นั่นละสภาพของขี้ข้าตาขาวนะ บ่ต้องไปเครียดให้ผู้ใดหรอก เพราะว่าความคิดความอ่านการต่อสู้ เจ้าของมันแพ้ แพ้ภัยสังคม แพ้ภัยความรู้ความสามารถ ในยุคที่เจ้าของมีชีวิตอยู่เท่านั้นนะ นี่เลยก็เว้าสู่ฟังว่าจั่งซี้ มันบ่แม่นผู้ใดสิเคียดให้ผู้ใด บ่แม่นว่าคนไทยก็ด่ากัน คนลาวกับอีสานก็ด่ากัน คนลาวในประเทศลาวก็ด่ากัน คนไทยด่าคนลาวก็ว่ากัน เพราะฉะนั้นบ่ต้องไปถือไปซา มันจริงจังหรือไม่ มันขึ้นอยู่กับฐานะของเฮานี่เป็นเกณฑ์นะ มันขึ้นอยู่กับฐานะของเฮาเป็นเกณฑ์ คันฐานะของเฮาอยู่จั่งซี้ สภาพเฮาเป็นจั่งซี้ ก็แสดงว่าเฮาน่ะอยู่ในฐานะขี้ข้าตาขาว ก็ว่าเป็นผู้แพ้ เป็นผู้บ่ประสบความสำเร็จ เป็นผู้บ่พ้นนะ เป็นผู้บ่พ้นความทุกข์ความยาก ก็ต้องเป็นแหล่ง เป็นหนี้ เป็นสิน เป็นหยังเขาให้เขาว่าได้ นั่นล่ะ คือคำคำนี้ บ่แม่นแนวสิเคียดให้กันมากมายนะ เว้าสู่กันฟัง บ่ว่าลาวว่าไทย อย่าไปเคียดให้กัน แปลความหมายให้มันถูก อยากหลุดพ้นก็ต้องเป็นคนขยัน ขยันหมั่นเพียรเรียนรู้ทบทวน เลียนแบบผู้เขามั่งเขามีนะ ตั้งหลากหลาย มันจะได้หลุดพ้นคำคำนี้ สบายใจ มีอยู่มีกินแล้ว นั่นก็คือความสบายใจ หลุดพ้น คนมันบ่ได้ด่ากันน่ะ เพราะว่าเขามีอยู่มีกินคือกัน แลกเปลี่ยนไปมาหาสู่กันได้อย่างสะดวกสบาย มีเงินมีทอง ข้อยเลี้ยงเจ้า เจ้าเลี้ยงข้อย นั่นคือวิถีชีวิต คำคำนี้มันก็สิสูญหายไปเองนะ เว้าสู่ฟังส่ำนี้มื้อนี้ เอา ขอบคุณทุกคนที่ติดตามรับฟัง สวัสดีครับ